ताबत सुख नाही किछि जेबे प्रतिकार इच्छई अति दुखरे दुखी होई जे साने प्राणी शिर भार उश्वासी रखई कंधर से कि ताहार भार नोहे ते सन दुख प्रति देहे कर्मर कर्मटी केवल नोहे कांत प्रतिकार अविद्या मार्ग कर्म दुई कर्मे कि कर्म नाश होई जे सने शयने स्वपन देखई विविध विधान प्रतीत होए निद्रा गते असत्य मणे ता जाग्रते ते सने कर्मे कर्म नाशे धामई मिथ्या अभिलाषे तावत आत्मज्ञान नाही संसारे निवृत्ति ता काहि उपाधि विषय को मन बळे आणई सन्निधान स्वपन प्रत्यक्ष से करे कुमति जन ए संसारे अनर्थ हेतु ए संसार निरते घोर भयंकर निरते गता गते भ्रमी जन्म मरणे पथ श्रमी एणु जीवर पार नाही ए चराचरे भ्रमे मोही परम गुरु भगवान तापादे भक्ति भावे ध्यान तेबे संसार विनाश हे बिने बंदी मोह पाश जावत कृष्ण न भजई तावत जीव गति काहि जेबे भक्ति जोगे नर भजई गोविंद पयर तेबे वैराग्य ज्ञान जात प्रकाशी नाशई दुरित से ज्ञाने कृष्ण पादे मति हरि भजने होए रति श्रद्धानुभावे गुण गाई रोम पुलके अश्रु बही ज्ञान भक्ति जोगानले दहन हन्ति अमंगले ते
ଛନ୍ଦେ ଭବ ବନ୍ଧୁ ତରେ ଯେଣୁ ଅଜ୍ଞାନ ଶୋକ ମୋହେ ବିବେକହୀନେ ଦୁଃଖ ସହେ ଏଣୁ ଶ୍ରୀକୃଷ୍ଣେ ନୋହେ ରତି ତା ନାମେ ନ ବଳଇ ମତି। ভ্রমে ভ্রমই তার মন নুহই নিজ আত্মজ্ঞান কৃষ্ণ স্মরণ ন স্ফুরই অজ্ঞান জড় ভাবে থাই যাবত সাধু সঙ্গ তার নহিছি শুণ নৃপ বর তাবত নোহে সদগতি যজ্ঞাদি কর্মে ন তরন্তি। নিশ্চয় কহিলু রাজন সৎসঙ্গ ভক্তি উপাদান কৃষ্ণ প্রাপত মার্গ এহি অন্যত্র জীব গতি নাহি যে সঙ্গু ভবার নব পার অশেষ যে মার্গে নিস্তার ব্রহ্মা শঙ্কর দক্ষ মনু বিশুদ্ধ সনকাদি তনু। মরিচি অত্রি অঙ্গিরস পুলহ পুলস্ত্য প্রকাশ ক্রতু অগস্তি বশিষ্ঠাদি অপরে যেতে ব্রহ্মবাদী ভৃগ্বাদী আম্ভে যেতে মুনি অদ্যাপি ন পারিলু চিহ্নি আম্ভে সমাধি যোগ বলে দেখি ন দেখু তাঙ্কু ডোলে। সে দেখি দেখান্তি সর্বকু দৃষ্টির দৃষ্টি বলি তাঙ্কু সে আত্মা সর্বজীব হেতু জীব ভ্রমে ন জানি তত্যু যে বেদ শাস্ত্রে অগোচর অদৃশ্য অতি সূক্ষ্মতর এণুকে বেদ মার্গে জানে অব্যক্ত ব্রহ্ম সুর গণে। সে বেদ দুস্তর বিস্তার তাহার নাহি অন্ত পার বেদ বিহিত যেতে কর্ম যজ্ঞ আচারি মুনি ভ্রম ক্ষীণ মন্ত্রে লিঙ্গ দেবতা বাঞ্ছন্তি ধ্যানে কর্মে শ্রোতা রুতি নিমন্তে কর্ম ফল কর্ম বিনাশে জ্ঞান বল। মলিন বুদ্ধি যে বাহন্তি সেমানে বেদ কর্ম চিন্তি ইন্দ্রাদি দেবଙ୍କୁ ପୂଜନ୍ତି ଏଣୁ ଏ ବ୍ରହ୍ମ ନ ଜାଣନ୍ତି ଅଜ୍ଞାନୀ ବୋଲି ତାଙ୍କୁ ଜାଣ ଯେ ଆତ୍ମା ନ କଲା ପ୍ରମାଣ ଯାହାର ଆତ୍ମା ଜ୍ଞାନ